అన్న ఇది పార్సల్ ఇచ్చేయండి. మా 500 మా అఖండ సినిమా పోయిస్తాం. రే నీకు కొంచెం సిగ్గుందా? బీటెక్ అయిపోయి 3 ఏళ్ళు అయింది. 5 రూపాయలు 10 రూపాయలు నా ప్రాణాలు లేకపోతే బయటకు పోయి ఏదైనా జాబ్ చేసుకోపో. ఆంటీ పెళ్లి కుదిరిందా ఆంటీ? కంగ్రాచులేషన్స్ ఆంటీ మీరు తప్పకుండా రావాలా ఆంటీ? ఖచ్చితంగా వస్తానన్నా. ఆంటీ ప్రశుకి ఇప్పుడు పెళ్లి? వాడికా చెయ్యాల తొందరలో పెళ్లి. నేను పోయేసాను ఆంటీ. సరేనన్నా. తువ్విన తలనే దువ్వడం అద్దం బదలకపో. మా మా ఏనన్నా? అదే మా పెళ్లి చేస్తానంటే కదమ్మా. పెళ్ళా? రూమ్ లో కూడా ఫోటో తీసుకొస్తా. సరే అమ్మా. 5 రూపాయలు సంపాదన లేదు కానీ నా కొడుకు పెళ్లి కలండి, పెళ్లి చేస్తానుండు. ప్లీజ్ సబ్స్క్రైబ్ నాన్న. రే మచ్చా, మా అమ్మ ఏమడిగినా ఫ్రెండ్ వాళ్ళ ఇంటికి వింటిమి, ఫ్రెండ్ బర్త్డే పార్టీకి వింటిమి అని మాత్రమే చెప్పు మచ్చా. సరేనా? సరే మచ్చా. సరే సరేరా. రండ్రా. అంటే ఫ్రెండ్ వాళ్ళ ఇంటికి అంటే పోయింటి మీ? కూర్చోరా. అంటే ఇప్పుడే అంటే బర్త్డే పార్టీకి పోయినాము. ఏరా వాడు ఈ 2 డైలాగులకు చెప్పమని చెప్పినాడా? అవును. లేదు లేదు ఆంటీ మా ఫ్రెండ్ వాళ్ళ ఇంటికి అంటే పోయింటి మీ. రే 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 ఏదైతే జరగకూడదు అనుకున్నా అదే చేసినావు కదరా. రేనా లవ్ స్పెల్లింగ్ మిస్టేక్ ఉంది చూడు. అవునా?